tung khaye ezi jong long ke lung me thul khe ke la ja ga si asin pi nyin ya du chin nu long pe tan da chu mya mya su de le re man myu du ye goun ne ni re yin che du re ma nit ka be long ke ra re e e mya mya ma me de nai me asin pi nyin ya du chin nu long pe Tanda chumya mya sute lirwe Man yudu ye gowne nirwe Yenje dirwe Manikawe lao nge rarwe Nire mya mya ma mire naimwe Ben Yane Shwe pamrao ki dwe yue nefe Simye mya nga nare me Wenga ma mu lao ne ye Bebe ya we kwa Kinsin pahwe Be Ben ကျွန်တော်ခင်နာကိုငားနိုင်မှာ၆နိုင်အထိကျင်းပမှာဖြစ်ပြီးရစာစာတို့ပြီးမှာတော့တကြံကိတာပဒေတာကာဝေးကိုဆက်လက်ပြီးကျေးဇူးတင်ပါတယ်ခင်ဗျာအစီအစဉ်ရရူးကြီးများကိုကျွန်တော်ရပြပါတယ်ဒီအစီအစဉ်ကိုဗမာပြည်သိနေတာကတိုင်တဲ့ရမေတ္တာရခင်တယ်ပါတယ်ခင်ဗျာ
ဟာလုံးမင်္ဂလာပါခင်ဗျာဒီနေ့တချီဝါကြီးကိုပြောရတဲ့မင်္ဂလာဆိုတာသူပဲယူရတဲ့မင်္ဂလာပါခင်ဗျာတို့ဒီလိုတချီပြောလို့ဒါပညာကြီးရတဲ့မှာတချီပြောလို့ဘုရားဆုံးအနည်းဆုံးဒီပါလို့ရှိပြီကျွန်တော်တို့အကြောင်းဆုံးအနည်းဆုံးဒီပါလို့ရှိပြီကျွန်တော်တို့အကြောင်းဆုံးအနည်းဆုံးဒီပါလို့ရှိပြီကျွန်တော်တို့အကြောင်းဆုံးအနည်းဆုံးဒီပါလို့ရှိပြီကျွန်တော်တို့အကြောင်းဆုံးအနည်းဆုံးဒီပါလို့ရှိပြ
ဒီမှာပြီးပါမယ်အဲ့ဒီနောက်လူကြီးများညစာတုံးဆောင်လာရင်ပြင်ဆင်ထားပါတယ်ညစာစားပြီးမှတကြံပွဲကျေးချွေရန်နေရာပေးထားပါတယ်ဒီကနေ့တိုက်ကြည့်ပူဇော်ပွဲအကျွေးဝင်လူကြီးများကတော့ကိုကီမောင်ကျွမ်းမိသားစုကဘုံဟာကိုအောင်မြတ်မန္တုနေမိသားစုကဖက်ထုတ်လူတန်းကြပါတယ်အဲ အဲဆက်လက်ပြီးတော့အစီအစဉ်ကိုကိုစားနေမျိုးကဆွဲဆောင်ရမှာဖြစ်ပါတယ်ဟုတ်ကဲ့ကျွန်တော်ဒီစင်နီမိသားစုပမာမိသားစုတွေကိုအဲ့ဒီဒီမှာတက်ကြီးရွယ်ဦးတွေအတွက်ဒီအစိုးရပေးနေတဲ့ဝန်ဆောင်မှုတွေပြီးပြီးသားဖြစ်တော့လကောင်းမသိသေးတော့လကောင်းကျွန်တော်ထပ်ပြီးတော့မိတ်ဆက်ချင်ပါတယ်တကယ်လို့အဲဘာသာစကားအခက်အခဲရှိနေတော့လကောင်းဘယ်နေရာမှာသွားပြီးတော့အကူအညီရောမယ်ဆိုတာမသိဘူးဆိုတော
First of all, I pay respect to you, the seniors
Police and CPS Multicultural Services is a community-based organization that provides a range of services to refugees, humanitarian immigrants and migrants. เราพูดถึงในเรื่องของความรู้ที่เราอยู่ในตรงนี้ไปเราเรื่องที่สิ่งที่เวสต์มัลติคัลเชอร์เซอร์วิสนะที่เป็นที่เบสเซอร์วิสนะที่ไปอันนี้มาเรฟิวจีเอฟดีเอซันเนอร์ก็เรียกว่าเนี่ยมุสลิมเลยที่ไป อาทิตย์ย้อนเนี่ยเราฟิวจีดีด้วยดูอันนี้มุสลิมดีตัวอย่างมันก็คือยี่ริบูสับเป็นมังกรสีผู้มีสังเกตุด้วยเนี่ยดีดีไฮเนปัตตาเนี่ยอินโฟมิชันเซ็กชันอยู่เลยทุกสัปดาห์นี้จิ้มวิโรดูไปบ้าง Tajam lo, madabi digunakan do.
Asriya guna anando. Karawasa niwadosa. Puzasa, puzani anando. Tungze shipya mingla diaroma. Pashi lare dan. Jaku, shija kondo. Lujinima, alo doha. Chenalo alo ye. เฉยๆมาแล้วก็วิบากเนี่ยแหละที่เกิดมาแล้วเนี่ยสุยโยนี้ฉันเนี่ยแหละที่เกิดมาแล้วเนี่ยนานๆนานๆมาก็อุทิศให้เยยูนิสวาชิโกอุโซจิตุโกจนเอาไปไว้ยาเลยเลยได้เนาะวันตาจีนี้ไปแล้วเนี่ยไปกันมาสิกันมโนกันกันต้องมาดูอาภิ เดี๋ยวมาจุลน้องมีเกดีชิดอ้อมยึดดาบีนาชีพาเร่คุณน้องบูชาบารมีจับยันนี่ยันนี่จะยิ่งมาปูโซโยกัดอย่างอารมณ์กูซาจันทร์นี้พี่รอยูดีซ้อนและองค์ชีชิโกุนิเร่กระโดดจิ้งหูกูที่บ้านเนี่ยดูจีบีบ้านเนี่ยอารมณ์ สารบุตรพี่รอกูเสียงเดียร์จำมาฉันเราไม่จำภาษีเบ็ดกับยาอันเดียร์ป้องดูมาเลยกินเรื่องจริงจังภาษีเนี่ยเราพี่เราก็จะรับนักพยาธิจูซีว่าเนี่ยกูสารบุตรพี่รอกอาถุนในใจเลยในบ้านฉันนั่นดูลีมีนเรื่องกูจ้า ยาบุยาด้วยแม่กินเชื้อปลาดีอาเมียอมยินจวนจินจังโจกปลาตุ่นในยาเลยในบ้านดูแต่ละดอกมุนันจ้าภาษีดีโลสุดท้ายมีดาบุตรเลยอยู่ที่จวนชิโกบุจวานิขมิ่งอารมณ์กูจ้ายูกุโลยิ่งจ้านุโมรนาปนามาสกาโยจ้าอินเนปุจวบุยาลาบุเลเบจิสุจุนเดน่าวันขมิ่ง จำมาฉันเราไม่จำภาษีฉันรู้ว่าคนที่เราสิ่งที่จะมาไม่ได้สักทุกที่สิ่งที่เราใช้ฉันว่าเป็นสิ่งที่เราสิ่งที่เราจะมีอะไร You can book me a doctor, or you can call us, we can refer you on your behalf. So this package is assistance with your personal care and the domestic assistance, housekeeping, transport going for your appointments or visit to any temple or any transport assistance can be given. And for this services, the clients have to contribute. So when they come for the assessment, they discuss about the contribution. เนี่ยเด็กกูคารอบเปียมาเฉพาะเลยคารอบเปียมีสุดเลยคารอที่เอวตัวนี้ดามีรอที่เต็มไปกว่าดามีรอโอ้เซ็ตมันตัวเลยคารอตัวละก้อนกูรู้ได้ฟงเซนตัวละก้อนกูว่ากูนี่เนี่ยเป็นดีรอที่ตัวฉันเนี่ยเป็นดีรอตัวกระลอกจามีสุดละมีรอมาเฉพาะเลยแต่เมื่อตีนี้เราเนี่ยเราคุ้มกว่าที่สุดละเราทำเรื่องฮาริสก็โอ้บีรอตัดตาเลยตัวอะไรรู้ไม่รู้จัง Pero
Producer, Okatamo,
มันนี่ไม่ขายกระโดดล่ะจนคันญุบาเออดีนี่ก็จนการอ้าเข้ามาสอบาเว้ยเป็นแต่รู้ญาณอะเย็นลงอ่ะเตจีกูบ่โห60กันนี่ทาบาเลยกูจนรู้เนี่ยจนเนี่ยกูตุฎามีคันอุ้ยมีเลย60กันนี่เลยปี้บ่คนเสกกูปิดเลยดูกูปะทาสุดแล้วจนเสกถีรอบ่นี่จนเราดากระโดดออกมาสู้ทําไมเนี่ยเหมียวนี่ดีนี่ก็จนเราว่าตาไล่เด้บาเว้ย แล้วเราดูว่าเราเจอว่าเราอุปนิยัสสิเนี่ยสุขเวียมาแล้วจนเราเรียนมาท่องจานได้กูเสกเนี่ยพยายามดูไอ้สารเนี่ยปิสุนเราก็จะว่าสิไอ้สารเนี่ยเราดูจริงนะบรรลุเนี่ยบรรลุจริงมากๆไม่ดีเลยไอ้เราดูจริงนะพี่จีสุราเราเสกเนี่ยพยายามดูไอ้สารเนี่ยปิสุมาสิอะคู่เรายังพยายามเบ่กว่าเวียจะมาสิสุราเนี่ยแทบพี่เราสุดยอดมิตรภูมิปุตตะบาลเลยไอ้เราอะคู่จุเนียร์ พ่อพ่อตัวเองพี่เนี่ยออกซิเจนสองเวฟไปเลยเจ้าเราไม่นิ่มยากเลยเจ้าเราทุ่งเจ้าเราสุดยอดเนี่ยตายเยอะแล้วเนี่ยเนี่ยมันนิ่มยากใครอพยพจีกันเลยโง่นี้มันนี่บ้านเนี่ยเนี่ยปัญญาที่สูงไปเลยกว่าเว้ยเนี่ยมันนิ่มยากใครจะโง่นี้อยากแต่ฟังอพยพจีพี่ป้าสิ่งที่เนี่ยแกจะสู้น้องเอาดีกูอยากจะรู้ดีดามาคุณเนี่ยเนี่ยเลี้ยงดีต้องเอาดูเนี่ย โอเคจะน้องว่าพยายามมาสามารถรู้ย้อนวันนี้ยังไงย้อนว่าเอาสูตรที่เราจะน้องยี่ได้พยายามที่สิบไปเนี่ยมาอู่เจ้าอยู่เจ้าจ้าเนาะเจ้าตัวบริสิทธิ์พยายามคือพยายามจะมีเงินเนี่ยเต็มไม่ขอเราเข้ากันเนี่ยประสบความเนี่ยเนี่ยพยายามจะน้องสูตรรู้ว่าเว้ยจะน้องมาช่วยมีอะไรช่วยมีอะไรเนี่ยกูเกี่ยวกับเรื่องลูกศิษย์ค่ะ ออกจากความมีสูบีโดจะน้องเว้นตายอันนาเอาไว้ไปอะคู่จะน้องรู้เบลเบลเดเนี่ยประมาณรู้ที่อาคุณนี่บอกปีเจนี่ปีเจนี่การที่ทั่วเลยเราพูดว่าเพี้ยนยังมีกินสายโยบะเจ้าเราเป็นสารมาพิบาร์เนี่ยถ้าเจ้าคุณรู้เมียมาลูกอบว่าอันนี้ละอันนี้ละที่มาเราช่วยมันนะมาช่วยอันมาเราแบบนี้แต่ยุ่งสิจูดันอันนั้นอีดันนั้นเพี้ย มีเงาลุงยิ่งพบกันแล้วมีเงาบอกว่าจะตีจ้าเราไหมเว้ยครับเนี่ยแต่ตอนลุงยุ่งยุ่งการการท้องสารใจยกหางมองหางลูกตาเรนเวลุมีเงาองค์นี้มีเงาองค์เตมเวลุเดวินซีซ่าจะน่ารู้จุนี่เดียบ้าผู้ความยังผู้ซ่ายกจ้าดูไปเลยทำไมไม่มีเงาองค์นี้มีเงาองค์เตมเวลุจุนซ่าเลยมัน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 เตมเวลุจุนซ่าเ
radio logo jodohkan, yuyujin, yimijan, mayanalo hoka, yo, mano, chusin, no. Sebari makainai, aje emi, telainai me, keno, aneje, ngazwe ada, mani chale, chanda, eh, madu naba, luwanya, တို့တတိုင်းပြီးသူစီကိုဒီချင်းချင်းလာလက်တွဲပါဘူးငါအောင်သူကောင်းမများကောင်းနေပေါင်းဖော်များစွာမြို့စီတနီမှာစုကခံကြီးညံစီပြီးဖြင့်ခရီးဆက်တဲ့ကြပါစို့ခင်ဗျာအီရွေဥပ္ပတ္တိယာစီစဉ်အီရွေနီတဘောအဆုံးတပ်ပြည့်စီလို့ခင်ဗျာဒီလိုလိုက်ပါမယ်ဟိုရင်ကျွန်တော်အစီအစဉ်ပြီးဆုံးတဲ့အချိန်ကိုရောက်ရှိလို့တာပါခင်ဗျာအဲ့တော့
chicken.